มาพบกับน้องบาสแชนแนลคือเก่านะคะ สำหรับมื้อนี้นะคะ พาเพื่อนๆ นะคะ มาเล่นเขื่อนนะคะ มาหาปลาเขื่อน มาชมวิวตอนแลงนะคะ มาฮอดก็จั่งซี้แหละพี่น้องเอ้ย เฮ็ดจั่งใดล่ะบาดนี้ เฮ็ดจั่งใดฝนคือสิตกเนาะ บัดทีนี้เนาะ พุ้นนะ ฝนตก โอ้ย ฝนสิตกแล้วพี่น้องเอ้ย สิไปหลบฝนอยู่ไสเนาะ ทีนี้เนาะ โสเปียกบ่ พุ้นนะคะ ชมพี่น้องค่ะ บรรยากาศก็ดีดีพี่น้อง แต่ว่าเสียแต่ฝนสิตก เบิ่งฟ้าเพิ่นพุ้นนะ อุ้ย เป็นตาย้านคักแท้เนาะบาด แฮงคักเลยค่ะนั่น กำลังมาแล้วพี่น้อง กำลังมาแล้ว เดี๋ยวจะให้ชมฝั่งนี้นะคะ เดี๋ยวให้ชมฝั่งนี้ อันนี้แถวนี้จะเป็นลำห้วยนะคะ ลำห้วยเพิ่นไหลลงเขื่อนนะคะ บรรยากาศดีพี่น้อง เหมาะสำหรับมาปิกนิกตอนแลงเด้อพี่น้องเด้อ ใผอยากมาตั้งแคมป์ก็มาได้นะคะ เขื่อนสิรินธรนะคะ วันนี้เรามาชมวิวพี่น้อง มาชมวิวริมเขื่อนค่ะ เปลี่ยนบรรยากาศ โอ้ย บรรยากาศดีแฮง เดี๋ยวเอาไว้ พี่น้อง แค่นี้เด้อค่ะเด้อ ฝนจะตกแล้วค่ะ เดี๋ยวขอเก็บโทรศัพท์เข้ากระเป๋าก่อนนะคะ ไว้เจอกันคลิปหน้านะคะ สวัสดีค่ะ